진짜 오랜만에 함께 하는데 오늘은 사실은 선배들도 좀 있잖아요. 선배도 있고 그런데 몇 승을 해야 되나 뭐 이런 생각 안 해봤었어요? 너무 쟁쟁한 선배님들이 많이 나오셔가지고 네. 몇 승을 해야지 이런 생각은 아예 안 했고 그냥 이렇게 출연하는 것 자체만으로도 이렇게 즐겁게 하고 가자 이렇게. 지난번에 나왔을 때도 그때 일본에서도 그 얘기한 거 아, 기억력 좋으시네요. 우리가 모를 줄 알았어요? 사실 아이즈원이 여기까지만 아이즈원이 아니고 여기도 있어요 지금. 의자가 도저히 지금 넘쳐 흘러서 여기까지 지금. 아니 오늘 어떻습니까? 오늘 근데 더욱더 떨리는 게 같은 프로그램 나오신 선배님들도 같이 나오셔가지고 좋은 모습 보여드리고 싶어가지고 더 떨리는 것 같아요. 그렇게 좋은 모습 보여주면 또 1등 할 수 있는 거 아닐까요? 근데 1등 아이돌도 좋은 것만 알 수도 있었는데 아예 하고 이제 다시 정리하잖아. 자 정리해 주세요. 네, 그렇지만 저희는 근데 뭐 열심히 선배님들 보면서 같이 배우고 가자 이런 마음으로 아, 좋다. 오늘 아이즈원의 무대 기대해 보겠습니다.